สียบเรียงสองแล้วก็ข้ามสอง ลอดหนึ่ง บิดให้มันกลมๆ เป็นเกลียวเสียกไปนี่แหละ จิบนี่ ข้ามสอง ลอดหนึ่ง เวลาเสียบก็เสียบให้มันอยู่เรียงเส้นกันจั่งซี้ล่ะนะ นี่ เสียบ ตอนที่แรกก็เอาเป็นคลิปสั้นไปละ นี่ มันจะอยู่ลักษณะนี้แหละ บัดนี้เราก็เดินเส้นหลัง เดินเส้นหลังก็ข้ามสอง ลอดหนึ่ง ไพ่ขม ก่อนเราสิม้วน ไพ่กลมนี่เอาจักสองรอบ ไพ่กลม เฮ็ดง่าย คันมันตอกสั่งห่างๆ คันตอกสั่งถี่มันก็อยากนั่นยากแหละ แต่ว่าเราก็ต้องเฮ็ดเส้นตอกอ่อนลง เส้นน้อยลง แล้วก็ข้ามสาม ลอดสองก็ได้ แต่มันนั่นหลาย บางเทื่อก็สิเอาข้ามสอง ลอดหนึ่ง คันตอกสั่งมันถี่ ข้ามสอง ลอดหนึ่งนี่มันขัดยาก มันจัดบ่อยากเข้า เราก็ข้ามสาม ลอดสอง จั่งซี้นะ แต่ว่าคันตอกห่างๆ จั่งซี้ก็ข้ามสอง ลอดหนึ่ง ไพ่ปากกระตา ก่อนเราสิม้วน ปล่อยให้มันพื้นออก ปล่อยให้มันแล่นออก เสริมความแข็งให้วงรอบปากกระตาเรา สิแข็งตึงกัน ม้วนนอนสี่ จักสิถึงบ่ถึง มันตอกสั่งมันสั้น ตอกสั่งมันทั้งหมดมันเมตร 10 เซนหนึ่ง ตอกสั่งทั้งหมด ความยาวทั้งสุดตอกสั่งเมตร 10 เซน ปกติมันต้องเมตร 15 หรือ 20 เวลาเราสานขึ้นมาพอดีแล้วมัน ตอกเราก็สิเหลือยาวแน่นะ อันนี้เหลือสั้น ถือว่าเหลือสั้นนี่ คืบหนึ่ง คืบจ่อๆ บ่เต็มคืบดี บางเส้นยังสั้นกว่าคืบ บางเทื่อเราก็บ่ได้คำนวณว่ามันสิค่ากันเป๊ะๆ นะ ส่ำใดส่ำหนึ่ง เราก็คิดว่ามันใกล้เคียง เราก็เอาโลด ยามเราก่อก็ได้ แม่นเราก่อค่ากัน เวลาเราสานเนี่ย มันออกน้อยออกหลายก็ตอกสั่งก็สิเหลือบ่ท่อกัน สมมุติว่ามันเวอออกหลายแล้วมันโค้งเข้า มันก็สิสั้นลง คันเวอออกน้อย โค้งเข้าก็สิเหลือยาวขึ้นจั่งซี้นะ อยู่กับเราสานแน่กับปานนั้น เพราะว่าบางเทื่อมันก็ออกบ่ท่อกัน นี่ จอดแล้วเนี่ย รอบแรก รอบแรกมันจอดกันแล้ว เราสิเอาสองรอบ สองรอบพอดี สองรอบ สามรอบก็อยากใหญ่โพด สูงโพดเด้อ โอเค สองรอบก็พอ มีเอฟซีบางคนเพิ่นก็คอมเมนต์มาว่า อยากเบิ่งม้วนแบบเสียเสียงเล็บว่าซั่น แต่ว่าสิเฮ็ดได้บ่ ลองเบิ่ง เสียเสียงเล็บ เสียเสียงเล็บนี่มัน ตอนม้วนมันก็บ่ยากดอก มันสิไปยากตอนเฮาสอด ตอนเฮาสิแล้ว เฮาจอด เฮาไปสอด มันได้สอดหลายเส้น บางเทื่อตอกมันอยากหัก ตอกมันอยากหัก ตอนหัก ตอนเฮาสอดนั่นล่ะ แต่เพิ่นว่าเฮ็ดเสือเสียงเล็บให้เบิ่งแหน่ ว่าซั่นเพิ่นว่า สองเทื่อแล้วเพิ่นคอมเมนต์มา ก็สิลองให้เบิ่งอยู่ แต่ว่าวิธีม้วนนี่ นอนสี่นี่จักสิถึงบ่ถึง เสือเสียงเล็บนี่มันต้องใส่ตอกยาว อันนี้มันสิถึงบ่ เพราะว่าเฮาม้วนไปธรรมดาแล้ว เฮามาฮอด สมมุติว่าฮอดนี่ เฮาก็สิมาเด็ดถิ่มกับนี่แม่นบ่ เฮาสิมาตัดกับนี่ มันขัดลงนี่ปั๊บ เฮาก็สิมาตัดกับนี่ แต่ว่าเสือเสียงเล็บนี่มันสิมาพี้เด้ มันสิขัดออกมาทางนอกอีก มันสิมาตัดทางนอก เพราะฉะนั้นนี่มันต้องยืดตอกสั้งออกมาอีก ตอกสั้งต้องยาว อันนี้คันแม่นมันม้วนบ่ถึงก็ต้องขอโทษขออภัยพี่น้องเด้อ ผู้อยากเบิ่งเสือเสียงเล็บ เพราะว่าบางเทื่อมันบ่ถึง มันก็จำเป็น เฮาก็ม้วนให้เบิ่งบ่ได้ เอาเป็นว่า ช่วงใดเฮาเฮ็ดไม้ตอกยาวๆ สิม้วนให้เบิ่ง แต่ว่าอันนี้ก็บ่แน่ใจ นอนสี่ก็จักสิถึงบ่ถึง นอนสี่บ่ถึงก็สิได้นอนสาม คันนอนสามก็มันม้วนจ่อๆ มันก็บ่เลิงบ่งามดีปานใด แต่ว่าเพิ่นว่ามันนอนสี่งาม นอนสามหมัน ว่าซั่นผู้เฒ่าเพิ่นเว้า นอนสามหมันก็แปลว่าที่มันทนหั่นล่ะ หมันแก่นหั่นล่ะ หมันทนหั่นล่ะ นี่ รอบสองนะ มาจอดกันพอดี รอบสองจอดกัน เฮาก็สิเอาแค่สองรอบพี่น้อง เฮาก็หักถิ่มเลย ไม้ตอก เอาส่ำนี้ คันเอาไปอีกรอบหนึ่งก็เอาไปสุดตอกก็มันสิไปอยู่เคิ่งหนึ่ง มันสิ เวลาเฮาม้วนไปมันสิเป็นสูงเป็นต่ำ นี่ ไพกลม เอาสองรอบ เนี่ย มันเหลือสั้นๆ หนึ่งเนี่ย มันคือเอาเจาะนี่ ย่านบ่ถึงอยู่ เสือเสียงเล็บย่านบ่ได้เด้อพี่น้องเด้อ บ่ได้เสือเสียงเล็บก็เอาธรรมดา เอา คลิปนี้ก็ให้เบิ่งส่ำนี้ ม้วนก็อีกคลิปหนึ่งเด้อพี่น้องเด้อ ตอนม้วนเอาอีกคลิปหนึ่ง สำหรับคลิปนี้ก็เอาให้เบิ่งไพกลม คลิปต่อไปก็ติดตามต่อไป สวัสดีครับ